ล่าสุดพ่อภูศรีวิไลได้ออกมาเฮ็ดคลิปเคลื่อนไหว เกี่ยวกับการปล่อยเพลงใหม่หกเพลงของน้องธิดาลาว นำเอาเพลงเก่าแม่ฮันนี่มาทำเป็นเพลงใหม่ จะปล่อยแนวใด จะเฮ็ดแนวใด พร้อมกันเลยบ่ หรือแยกกันปล่อย คลิปนี้เจเบาลาวมีคำตอบให้ ทักทายสบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน หลายคนก็สงสัย หลายคนตั้งตารอคอย ถึงเพลงใหม่ทั้งหกเพลงของน้องธิดาลาว ลูกสาวของพ่อๆแม่ๆนั่นเองเนาะ ในที่สุดพ่อภูศรีวิไลก็ออกมาเคลื่อนไหวเป็นที่เรียบร้อย ในตอนสายๆมื้อนี้ได้มาเปิดเพลงฟัง ได้มาตั้งใจฟัง กวดเพลงเป็นเทื่อสุดท้าย มีโตใดเป็นตาปรับปรุงบ่ มีอันใดเป็นตาแก้ไขบ่ คันถ้ากรณีว่าบ่มีอิหยังผิดพลาดอีก ค่ำคืนนี้ พวกเฮาเจ้าข้อยจะได้ฟังกันทั้งคืนแน่นอนท่านผู้ชม พ่อภูศรีวิไลบอกว่าเพิ่นจะปล่อยในค่ำคืนนี้ หลังจากที่หนังสั้นสำนึกฮักในบ้านเกิด หนังเรื่องแรกในชีวิตของพ่อภูศรีวิไลที่ได้สร้าง หนังเรื่องแรกในชีวิตของลูกสาวธิดาลาวได้แสดง เนาะ เฮามีนัดหมายกันคือ 8 โมงแลงมื้อนี้แหละ ประมาณ 8 โมงกว่าๆ ท่านผู้ชม FC แฟนคลับ เจเบาลาวก็เป็นคนหนึ่งที่ตั้งตารอคอยและซื้อบัตรกลุ่มปิดเป็นที่เรียบร้อยแล้ว ท่านผู้ชม แต่ว่าขอย้ำ FC แฟนคลับทุกๆคนเด้อ อย่าสู่แคปหน้าจอบันทึกวิดีโอแล้วเอาไปปล่อยลงช่องตนเอง อึกกระทึกครึกโครม พ่อภูศรีวิไลกับแม่เพิ่งเว้าก่อนหน้านี้แล้ว เอาไปรีวิวได้ จัก 10 วิ 20 วิ ว่าซั่นเด้ เนาะ แต่อย่าสู่เอาไปเป็นยาว 1 2 3 นาทีแล้วเอาไปลงช่องตนเองหน้าตาเฉยแบบนั้น คันสิเว้าแบบนั้นนะ คันสิเฮ็ดแบบนั้นนี่ คนที่ซื้อบัตรจองตั๋ว เพิ่นก็เสียใจเด้ เฮาซื้อบัตรมาน่ะ จึงได้เบิ่ง คนที่บ่ซื้อบัตรก็ได้เบิ่งนำพวกที่มือไวนี่ บันทึกหน้าจอเอาไปลง อย่าสู่เฮ็ดเด้อ นั่นมันบ่ดี มันบ่งาม ท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปนี้จากปากพ่อภูศรีวิไล ว่าจะปล่อยเพลงหกเพลงนี้แนวใด ให้ไปฟังพร้อมๆกัน แล้วจึงมาพ้อกับเจเบาลาวช่วงต่อไป กำลังม่วนครับพี่น้องครับ หกผลงานเพลงที่สืบสานตำนานแม่ฮันนี่ ตอนนี้ออกมาแล้วเรียบร้อยนะครับ ก็กำลังเช็คนะครับ กำลังเช็คฟัง โอ้โห แต่ละเพลง เกินบรรยายครับพี่น้อง จักสิว่าจั่งใดเนาะนะครับ มันเกินกว่าคำว่าเด็ก 11 ขวบอะครับ มันเกิน อย่ามาผู้บ่าวผู้อวยลูกเจ้าของเด้อ พี่น้องลองฟังเบิ่งครับ แล้วฟังผ่านๆเบิ่งเด้อ คือมันเกินคำว่าเด็ก 11 ขวบ เกินคำว่าเด็กน้อยอะครับ กะเฮาก็บ่กล้าย่องหลายเนาะนะครับ ก็เดี๋ยวสิว่า โอ้ย อวยเกินไปบ่เนาะนะครับ ก็อยากให้พี่น้องเฮาลองฟังเบิ่งครับว่า ปล่อยออกไปพร้อมกันทั้งหกเพลงเนี่ย หลังจากที่เราปล่อยหนังนะครับ คืนนี้เฮาปล่อยหนังออกไป ปล่อยหนังออกไปครับ ตอนกตัญญูออกไปก็สิมี จั่งค่อยสิปล่อยเพลงตามเนาะนะครับ เป็นละครประกอบเพลงนำแน่นะครับ มีเพลงให้พี่น้องฟังไปพร้อม แล้วก็เบิ่งหนัง เบิ่งความสนุกสนาน ความตื่นเต้น ความเร้าใจ น้ำตามาแบบใด เดี๋ยวพี่น้องก็ได้เบิ่งได้เห็นกันมื้อแลงเนาะนะครับ ประมาณ 2 ทุ่ม 29 นาทีนะครับ พี่น้องเบิ่งกันทั่วโลกเลย พร้อมกันทั่วโลกนะครับ สำหรับหนังเรื่องนี้เนาะนะครับ ส่วนเพลงของน้องธิดาลาวนะครับ ตอนนี้พ่อภูกำลังเช็คฟังเป็นครั้งสุดท้ายนะครับ เช็คฟังรอบสุดท้ายก่อนที่จะมาสเตอร์นะครับ ตอนนี้คือมิกซ์เรียบร้อย ก่อนที่สิมาสเตอร์ครับ พ่อภูกำลังเช็คฟังให้ละเอียด เพื่อบ่ให้พลาดเนาะนะครับ เพื่อไม่ให้พลาดก็หวังว่าออกมาแล้วก็บ่อยากให้พี่น้องเขาเสียดายเสียใจนะครับ สำหรับในการรอเนาะนะครับ ให้สมกับที่พี่น้องรอคอยนะ ความหมาย มันจั่งค่อยบ่เสียอารมณ์ในการฟังเนาะนะครับ คือถ้าพลาดก็คิดว่าน่าจะพลาดน้อยที่สุดอะครับ สำหรับไอ้ครูเพลงบ้านนอกคนนี้เนาะ บ่เอิ้นว่าครูเพลง สำหรับคนเขียนเพลงนะครับ คนที่ฮักงานด้านนี้นะครับ สำหรับคนบ้านนอกคนหนึ่งที่อาจจะประสบการณ์ยังไม่ถึงก็เป็นได้นะครับ แต่ก็ทำด้วยหัวใจที่เต็มที่มากๆเลย นะครับ เฮ็ดด้วยความฮัก เฮ็ดด้วยหัวใจ ทั้งนี้ทั้งนั้นก็มีพี่น้องบ้านศรีวิไลเฮาคอยซัพพอร์ตกำลังใจนะครับ ต้องขอบคุณพี่น้องหลายๆ ที่ฮักแพงอีหล่าธิดาน้อยบ้านเฮานะครับ แล้วก็ที่ฮักแพงครอบครัวศรีวิไลเฮาเนาะนะครับ หวังอย่างยิ่งนะครับว่าเพลงชุดนี้ปล่อยออกไปเนี่ย พร้อมกันเลยทั้งหกเพลงเลยนะครับ เพื่อที่จะให้ทั้งหกเพลงนี้เนี่ย ไปทันในช่วงปีใหม่ พี่น้องเขาได้ม่วนได้เต้ยกันอย่างคักอย่างม่วน เข้าใจแจ่มแจ้งชัดเจนทุกคนแล้วแม่นบ่ พ่อภูศรีวิไลบอกว่าจะปล่อยหกเพลงพร้อมกัน ป๊าดโธ่ โธ่ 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 บ่มีค่ายใด บ่มีวงหมอลำวงใด บ่มีวงใดที่จะกล้าเฮ็ดแบบพ่อภู หลายคนปล่อยเพลงนี้แล้ว อาทิตย์หนึ่งสองอาทิตย์แล้วจึงปล่อยเพลงใหม่ หกเพลงนี้ก็ใช้เวลาปล่อยเป็นเดือนสองเดือนเนาะ บางครั้งก็สองสามเดือนจึงปล่อยเพลงหนึ่ง แต่พ่อภูศรีวิไลบ่กัก บ่ขี้ถี่ บ่ขี้เหนียว บ่รอท่าจังหวะเวลา มีแล้วต้องปล่อยของทันที แล้วพ่อภูศรีวิไลยังตอกย้ำว่า งึดธิดาลาวเฮ็ดได้จั่งใด เก่งเกินอายุอานาม คันเว้าแล้วสิว่าอวยลูกตนเองว่าไหม บ่ได้อวย ให้ทุกคนคอยฟังกันไปเด้อว่าซั่น ทั้งเพิ่นเว้าเพิ่นอธิบายแล้วเพิ่นก็เปิดเสียงเพลงคอรัสไป คือเสียงน้องธิดาลาวหาคนจับยาก ข้อยกล้าฟันธงเลยว่าหาคนจับยากเนาะ แม้แต่กระทั่งพ่อภูกินอยู่นอนนำกันทุกมื้อนะ ก็ยังงึด งึดว่าน้องธิดาลาวเสียงคือม่วนแบบนี้ เสียงคือเฮ็ดได้แบบนี้ ออกมาดีที่สุด แม่ฮันนี่เฮ็ดดีแนวใด น้องฮักแพง ขออภัย น้องธิดาลาวก็เฮ็ดดีออกมาแนวนั้น เผลอๆ อาจจะดีก่อนซ้ำไป เพราะยุคสมัยนี้มันสามารถตกแต่งได้ เสริมขยายได้ เพราะฉะนั้นแล้ว โอ้โห ขนหนาวลุก พ่อภูศรีวิไลตั้งใจที่จะปล่อยเพลงหกเพลงนี้ลงพร้อมๆ กัน เพื่อให้มันทันช่วงปีใหม่ ช่วงปีใหม่นี้ให้ทุกคนเอาไปเปิดเลือกเปิดได้เลย เพลงธิดาลาว บ่ว่าหอบฝันข้ามโขง เพลงหกเพลงของแม่ฮันนี่ อึกกระทึกคึกโครม ซัดกันให้มันม่วนมันๆ รวมๆ แล้วเพลงน้องธิดาลาวฮ้องก็จะฮอด 10 เพลงพุ้นละ 10 เพลงพุ้นใด หอบฝันข้ามโขง จากใจคนลาว หมดโจกโลดฟ้า แล้วก็เพลงฝากใจผ่านสายลมเนาะ ถ้าจำบ่ผิดนะ แล้วก็เพลงแม่ฮันนี่อีกหกเพลง รวมๆ แล้วเป็น 10 เพลงด้วยกัน ป๊าดโธ่ โธ่ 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 ฟังกันให้จุใจ ฟังกันให้อิ่มหนำสำราญ โดยเฉพาะคือค่ำคืนนี้นี่นะ เฮาไปมีความสุขนำกันเบิ่งหนังสั้นก่อน สุขกันหัวตลอด 1 ชั่วโมง ถัดไปปุ๊บ มาฟังเพลงต่อกันโลดหกเพลง สลับสับเปลี่ยนกันปั่นวิวหมดคืน เอ้า มื้ออื่นมานี่ไผสิเป็นหมีแพนด้า มารอท่าลุ้นนำกันกันแล้วกัน คลิปนี้ฝาก FC ของธิดาลาว FC ของเจบอลาวทั้งสองฝั่งโขง กดไลค์กดแชร์กดติดตามมาแน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ตลอดไป สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี